សួស្តីធម្មកអ្នកមានបុណ្យទាំងអស់ជាទីគោរពនិងជាទីនឹករលឹកសុភាសិតមួយគេថាអ៊ុំទូកុំឲ្យល្អានចាប់ត្រីបានកុំឲ្យល្អទឹកមានយួននិយាយខ្មែរច្បាស់ម្នាក់ចេញមកតាម Facebook ប្រហែលថ្ងៃមុននេះគេអួតអាងថាទឹកដីខ្មែរសព្វថ្ងៃនេះជាទឹកដីរបស់យួនជាទឹកដីរបស់ដូនតាគេ ហើយអង្គវត្តនឹងក៏ជារបស់គេដែរថាខ្មែរមិនសមទេពីព្រោះគេមានប្រជាពលរដ្ឋដល់80%នាក់ហើយយើងមានតែ10%នាក់ហើយធ្វើម៉េចធ្វើក៏គេមានតែគេដែរដែលជាអ្នកធ្វើអង្គវត្តចំនួនសួរថាហេតុដូចម្តេចបានជាពួកយួនអានឹងវាចេញមកធ្វើអញ្ចឹងចម្លើយគឺថាគេដាក់អន្ទាក់យើងគេដាក់អន្ទាក់យើងគឺធ្វើម៉េចគេធ្វើឲ្យយើងខឹង ពួកអ្នកដែលដារាទូរទស្សន៍សៀមម្នាក់ដែលនិយាយចេញមកនិយាយហើយយើងនាំគ្នាទៅដុតកន្លែងហាងសៀមហើយទូតអីយ៉ាងទៅក្រោយមកយើងសងលុយគេទៅទឹកសន្ធោអានឹងដូចគ្នាអញ្ចឹងដូចគ្នាអង្កលដែលពួកយួនគេយកគ្នាគេហ្នឹង ពួកម៉ែខោមហ្នឹងគេថាគេឲ្យរៀបចំខ្លួនទៅហើយបាញ់ចូលទៅក្នុងដីយួនយកបេកក្រងយកអីទៅបាញ់ចូលក្នុងដីយួនទៅដល់ហើយទៅលទ្ធផលបានមិនវិញគឺគេមក invade គេមករំលោភទឹកដីយើងសម្រាប់យើងគេយកគេធ្វើជាលេសបើយកឲ្យស្រួលនិយាយទៅគេថាគេធ្វើជាលេសដើម្បីឲ្យយើងខឹងកាលណាយើងខឹងយើងធ្វើខុសរបៀប ខ្ញុំបានជម្រាបបងប្អូនហើយថាយើងត្រូវប្រយ័ត្នក្នុងរឿងនេះគេសម្លាប់យើងរាប់លានអ្នកគេដាក់ថ្នាំពុលគេដាក់ហ្វ័រមាល់ដេហាយដាក់ថ្នាំបំពុលគ្រប់យ៉ាងនៅក្នុងម្ហូបនៅក្នុងអាហារនៅក្នុងគ្រឿងគីមីរបស់អីដែលយើងមកលក់ក្នុងស្រុកយើងយើងស្លាប់រាប់លានអ្នកតែអន្តរជាតិមិនអាចចាប់កំហុសគេបានទេ តែបើយើងចឡោតតទៅហើយធ្វើអំពើស្អីដែលធ្វើឲ្យគេអាចចាប់ថ្នាក់យើងបានអានឹងមិនមែនជារឿងល្អទេដូច្នេះហើយចម្លើយដែលខ្ញុំចង់ជូនបងប្អូនដូចខ្ញុំយកសុភាសិតខ្មែរយើងថាអ៊ុំទូកុំឲ្យល្អានចាប់ត្រីបានកុំឲ្យល្អទឹកហ្នឹងមកជួបបាយដែលយើងត្រូវរៀបចំធ្វើខ្ញុំធ្លាប់ជម្រាបបងប្អូនហើយជម្រាបម្ដងហើយជម្រាបម្ដងទៀត គ្មានអ្នកណាគ្មានអន្តរជាតិណាគ្មានបរទេសណាអាចនឹងជួយរំដោះយើងក្រៅពីខ្មែរខ្លួនយើងទេហើយរបៀបតែមួយគត់ដែលយើងអាចធ្វើបានដូចខ្ញុំជម្រាបពីយូរយារមកហើយគឺត្រូវរៀបចំរចនាសម្ព័ន្ធបើមិនធ្វើតាមរបៀបនឹងទេយើងមិនអាចមានជោគជ័យកើតទេទោះបីជាយើងមានជោគជ័យ ថ្ងៃនេះស្អែកឡើងគេអាចនឹងយកតបមកវាយយើងវិញបានដោយអត់មានការលំបាកទេតែបើយើងរៀបមានរចនាសម្ព័ន្ធគ្រប់ឃុំគ្រប់ភូមិពេលនោះហើយគ្មានអ្នកណាអាចនឹងយកតបពីណាមកយកជោគជ័យនៅលើរឿងកើតទេរបៀបដែលរៀបរចនាសម្ព័ន្ធជាបានជម្រាបបងប្អូនជាច្រើនដងហើយគឺត្រូវរៀបគ្នា យ៉ាងតិចប្រមាណ6នាក់ពីព្រោះយើងមិនអាចនឹងរៀបគ្នារាប់រយនាក់បានទេបើសិនជាយើងរៀបតែគ្នា6នាក់មិនបានការពារខ្លួនយើងមិនកើតប្រមួយនាក់នេះគឺដើម្បីការពារខ្លួនយើងតទល់នឹងការដែលគេមកគំរាមធ្វើបាបសម្រាប់យើងកាលណាយើងការពារខ្លួនយើងមិនឲ្យស្លាប់បានហើយយើងត្រូវតែមានរបរសម្រាប់រកស៊ីចិញ្ចឹមជីវិតកុំនាំគ្នារត់ទៅក្រៅស្រុកទៀត ชกรถได้ระบอยยืนยืนตรึงแต่นั้นต่อสู้กาเปียลูกตราดำหนักเชียมจงกรอยมพดขมิ้นมาโจบายไอ้หน้าหอยมีนประสัตเพียบเชียงนั่งเดมีนแต่ยืนทั่วระเบียดนั่งไงบาลสันเชียควาสเลยยังบานจะเรียบหายถ้ายอดเตี้ยหอกัญญาเซนโรเซตเตอร์รีบระเบียบอย่างจังตัวใบยืนเหมือนโรซีตายระเบียดนั้นยังไอ้นั่งโรซีเบียบเซนเดียบาน ប៉ុន្តែយើងត្រូវតែមានរបររកទទួលទានហើយបើខ្វះលុយ
Som oi som chay pi sister city pi potet dak rejiet khmae neu srok dotey tiet srok amrik kdoy srok barang kdoy australia kdoy srok dotey tiet ke cham te chuy bong boun te dochne hai som oi tiet tong chmuoy ning ke hai ke ning mien lattaphiep chuy bong boun khong ka thveu oi mien robo rincham chivit dambei man bach rot te krau srok te hai ning yang tiet keu thveu pahika chop ting tum ning chan tum ning yuan thveu oi ve sngat thveu doy bdaik oi ve sngat a ning hai chi robo robiep muoy robiep tae muoy kwot dae bong boun trou tae thveu bntoa pi no tau teup yeung chap kut pi rueng chap trai ba san chi yeung man riep cham rachana sampuan ការពារជីវិតយើងយើងរៀបចំមិនទាន់កើតទេយើងគ្មានរបររស់ស៊ីចិញ្ចឹមជីវិតទេបានសេចក្តីថាយើងឈរជើងមិនរឹងនៅលើដីយើងទេដូច្នេះហើយគ្មានរបៀបណាដែលយើងខឹងច្រឡោតតោតតោងហើយអាចនឹងធ្វើស្អីប្រេះប្រាសនោះជារឿងមិនត្រឹមត្រូវជាទីបំផុតគឺទីមួយមិនត្រូវធ្វើបាបកម្មធំឲ្យគេវាយយើងសម្រាប់យើងទី2មិនត្រូវធ្វើសកម្មភាពណាដែលគេអាចចាប់ឆ្នាក់ហើយអន្តរជាតិអាចនឹងលើកដាក់កំហុសមកលើយើងអានឹងយើងទៅជាអ្នករំលោភសិទ្ធិមនុស្សទៅវិញអានឹងជារឿងដែលខុសដូច្នេះហើយការពារខ្លួនកុំឲ្យស្លាប់មានមុខរបរដោយរៀបចំគ្នាជាក្រុម6អ្នកយ៉ាងតិចហើយពង្រីក6អ្នកតទៅទៀត6អ្នកតទៅទៀតគ្រប់ភូមិគ្រប់ឃុំស្រុកគ្រប់ខេត្តកណាយើងមានរចនាសម្ព័ន្ធគ្រប់របៀបនឹងហើយហើយយ៉ាងទៀតធ្វើភិកាកុំទិញរបស់ចិនរបស់យួនកុំប្រើរបស់ពួកនោះជប់ទិញរបស់ពួកវាកណាយើងទិញរបស់ពួកវាគឺយើងជាអ្នកចិញ្ចឹមវាឲ្យរស់នៅលើដីយើងកណាយើងជប់ទិញរបស់វាអានឹងវាមិនអាចនឹងយកលុយមករបស់យើងយកទៅចិញ្ចឹមពួកគ្នាវាដើម្បីមកជាជនប្រទេសយើងទេចុងបំផាយគឺថាយើងអាចចាប់ត្រីបានដោយមិនឲ្យល្អទឹកសូមអរគុណចំពោះការយកចិត្តទុកដាក់ស្ដាប់របស់បងប្អូនអ្នកមានបុណ្យធម៌ទាំងអស់សូមជម្រាបនេះកម្មសុខាមិនមែនជារឿងផ្លែកអ្វីឡើយព្រោះវាបានឃើញហើយថាបើបណ្ដោយឲ្យមានការបោះឆ្នោតគណៈបក CPP ច្បាស់ជាអាម៉ាស់មុខម្ដងទៀតហើយដូច្នេះវានឹងបង្កស្ថានភាពដែលធ្វើឲ្យការបោះឆ្នោតនៅឆ្នាំ2018ខាងមុខនេះមិនអាចកើតមានបានឬបើកើតឡើងក៏ត្រូវតែត្រៀមយ៉ាងណាឲ្យគណៈបក CPP ជាអ្នកឈ្នះវត្តអើក៏បានខ្សឹបប្រាប់ខ្ញុំថាផែនការរបស់គណៈបកកណ្ដាលអំណាចគឺនឹងកំទេចគណៈបកសង្គ្រោះជាតិចោលហើយបង្កើតគណៈបកប្រឆាំងថ្មីដោយមានអ្នកដឹកនាំថ្មីដែលពួកអាកញ្ចេះយួនជាអ្នកជ្រើសរើសតែងតាំងហើយស្ដាប់បង្គាប់ពួកវាគឺមានក្រន្តែដើម្បីបង្ខ្រប់ទឹកបាទធ្វើឲ្យអន្តរជាតិគេឃើញថាមានពហុបកតែមានដូចមិនមានសប្ដថ្ងៃហ្នឹងក៏តាំងនឹងធ្វើស្អីវាទៅហើយនេះទោះជាគណៈបកសង្គ្រោះជាតិផងចាំមើលតទៅទៀតបាទក្រុមសារព័ត៌មានដែលប្រូគណៈបកកាន់អំណាចឈ្មោះ Fresh News បានរាយការណ៍ថាកងកម្លាំងសមត្ថកិច្ចបានចាប់ខ្លួនលោកកឹមសុខាភ្លាមភ្លាមពាក់ព័ន្ធនឹងទង្វើក្បត់ជាតិដែលធ្វើតាមបញ្ជាសហរដ្ឋអាមេរិកដើម្បីផ្ដួលរំលំរដ្ឋាភិបាលអាខ្វាងដែលយកគំរូតាមប្រទេសសេប៊ីនៃអតីតយូហ្គោស្លាវីលោកកឹមសុខាបានត្រូវប៉ូលីសចាប់នៅផ្ទះរបស់លោកលេខ97ផ្លូវ313សង្កាត់បឹងកក់2ខណ្ឌទួលគោកកាលពីអាត្រៀតយប់អាត្រៀតណាកន្លងមកនេះការចាប់ខ្លួនលោកកឹមសុខានេះធ្វើឡើងក្រោយដែលពួកបណ្ដាញព័ត៌មានប្រូ CPP បានយកសម្ដីរបស់លោកកឹមសុខាដែលមាននិយាយក្នុងសន្ទរកថាតាំងតពីសម័យអង្គលូវឯណានោះគឺកាលពីខែធ្នូឆ្នាំ2013ក្រោយការបោះឆ្នោតសកលអាណត្តិទី5រួចដោយលោកបានអួតអាងប្រាប់បងប្អូនខ្មែរនៅអូស្ត្រាលីថាលោកធ្លាប់បានទទួលការអប់រំពីសហរដ្ឋអាមេរិកអំពីវិធីផ្ដួលរំលំរបបផ្ដាច់ការដោយយុទ្ធសាស្ត្ររបស់ប្រទេសប្រជាធិបតេយ្យដែលគេមិនប្រើហិង្សា
แต่หนึ่งพระอะหังสาโดยเจ้าประเทศเซบีเจดามบาสมจุนลุนเนียงสดับประสาทบอลกกัมสคาบันไตเมิร์ธาตาเมียนตรองหน้าแต่ท้าโลกบัดจีดจังพดูรุมลุ่มมันเมนพระพดูรัฐาบิบาลุที่เราต้องพันต่ออ่านว่าการประเทศอยู่ไว้มาไว้ปัญหาใครยืนนึงอักรอบไปไอ้ไอ้ไอ้ชื่อจะท่อสำหรับพวกชาวกระทรวงพวกต่อสู้เจ้าอายุชีวิตตะโกนว่าพอมันแมนธรรมดาเจ้าอายุชีวิตตะโกนต้องพูดชีวิตพวกราชการมันแมนกุยขายเพียงกำจัดขาดฟื้นมาให้ชนะไม่แต่ต่อสู้ไปช้างจะมวยจะปวดใจเนี่ยมาเพิ่งชนะมาบอกคนเอาการทอยมาถึงเฮียดิทอยลูกกูข้าจะได้เว้นเลยซาจุกเชยฟ้าเลยซาไหนจงคอยนี่ดิคือฟ้าเลยซาการสุดต้องดูแต่ให้แต่ที่รีฟ้ากราบวันนี้คือเหมือนแมงกราบไก่นั่นดิเลยซาจริงจริงจะซาชาลอกอยู่เฉยจะส่งไปเสียช่วงน้องโอนจึงต้องเชื่อทำไม่สบายเสียเราไก่เนี่ยว่าชีวิตเราทำไมรู้เปล่าอย่างจังบอกก่อนโรงเรียนเนี่ยอันเล็กคลายหายเพี้ยนหายบางยุ่งตันหายบางไปใช้เงินทุนสนะรอหล่อตาต่อยสายแม้ต่อยสายต้องมาขายโฆษณาดังหรือมาไหนกันดิคือฉันสั่งซ้อมมาไปชนะไม่บังเอิญตั้งแต่ชนะบอกว่ามันบริการสมัยและฉันชอบตั้งนานที่จะมองอเมริกันรัฐบาลเลยก็เกี่ยวกับช่องต่างๆอเมริกามุ่งเก็บข้อความเงินเนี่ยนโยบายขึ้นมาในกรุงเทพฯนะไปเอาไอ้ช่วงเราเป็นตลาดการประเทศไทยที่ช่วยมุ่งชั้นช่วงต่างๆมาลองมุ่งชั้นต่างๆตามเก่าไปรอฮอปช่วงกลางเนี่ยรอพิบาลสุราษฎร์ธานีเราไปเอาประเทศจังหวัดเชียงรายการปราบโหรสที่เขาเอาช่วงล็อกดูชั้นเอาปีนิวไบนักกันแหละกันมาตำหนักกันฉันก็เรียกชกปีนิวไบปีชนะปะนิวไบเด็กชมพร้อมในเรื่องชนะปีกว่าปีนับไปประกาศองค์การด้วยช่วยทำให้ชาวเรือสิ่งลูกการไปเชียร์ตั้งแต่อันประกาศทำมาใหญ่คือข้ามไปจังหวัดโน้นเนี่ยนักรบประกาศเชื่อมันได้จุดชุดกันเลยโต้เรื่องมุ่งโต้เรื่องตัวก็หักองค์กันตัวลูกปีกรามเดิมเชื่อจะสร้างนโยบายความประเทศที่เชื่อใจกันเลยไอ้สารวัตรได้ที่ช่วยฉันเนี่ยที่เอาชีวิตมาได้ตามแล้วประเทศยูโกสลาเวียจะเสื่อมไปได้ที่พวกเราเป็นประชาชนทำประชาชนมีโลกสวยบ้างมีโลกสวยก็รู้กล้องสมานนะมาบ่เพราะนั่นคือเราบ้านเลยจ้าที่ตัวเชื่อสารนั้นหากที่เราพักพิชาติมาเอาชนะตัวนั้นสักหน่อยได้เอาเงินนะนั่นเองก็ได้ชื่อจะสร้างนี่จะสร้างไอ้นี่จะเชื่อตาจุกจริงมาตั้งนานฉันเพิ่งแต่ครับมาโอ้เลยนะไอ้เรื่องก็ต่อที่หนึ่งจุกจริงยืนตัวบ้านเอาจะยืนตาตามพอยืนเข้าโชว์ช่างอ่านฉันอ่านกับอ่านจะยืนยืนขมายืนยืนยืนขมาเอาไปขมาเลยไปขอไปขมาเรียกว่าที่เจ้าเชื่อจะไปขมานั่นบอกว่าคนนี้เออเชื่อขมานั่นว่าเราไปมาเลยไปยืมยกมาเลยชุดสมองมีใบมาเลยใบสมองเลยแล้วฉันไม่มาบอกท่าจำไม่เพี้ยนแต่ชีวิตกองเราบันดาลให้ไม่เป็นควันมาตะการกองชุบเรานั้นตั้งยืมนะมาบอกยืมชุดไปงานอะไรยืมนะวันละส่วนแต่ยืมยกมาจะชุดก็ไงจะมาชมสมาชิกรายบ้านผมจะรู้เจตนาไม่ตาจุดตื่นแล้วยิ่งจำมาเลยแล้วไปไหนไปชี้นิสัยแล้วไปเด็กโฆษณาบางชาวบ้านใช้ทำไมโน้นมันโน้นไปจีสุกันแต่โน้นมันโน้นโน้นโน้นมันโน้นโน้นมันโน้นโน้นแล้วกำจัดบรรลุกันสคาบันปัญญลปิยุทธศาสดโลกบันปรากนองสกเรพียิมพระพดูเมดังน้ำนกกัมพูชีมันแม่นเพื่อรัฐประหารหรือไอโนเดการยุทธศาสตร์ก็ยุทธศาสตร์ในช่วงสัปดาห์แรกที่มีปัญหาวัคซีนยืดตุ้งวัคซีนตุ้งไปรู้ท่าวัคซีนจะได้ใส่เพิ่มไปคลาวคลาเคลียร์คลาวคลาเคลียร์นี่ที่จะสักให้ฉันจะใช้สภาวะเราเพื่อนกระดาษสองตัวชิ้น
chúng ta lại khai bàn chung chế mẹ chúng ta chế thì phải mối được chế thật sáng đại chúng thư là ông ta bàn chung chế mẹ chọc bà ná mà bố khi mà mình thư tăng chúng ta cười đi cứ mình nghĩ chúng mình cả sát ra trả phong bây giờ nó sẽ cao chế lại nếu đi không bắt sự tâm lý sĩ nếu đi không mong là ai và thế cả nà mẹ mình cảm thấy chúi mà nằm bày phương การทดลองมันได้เอาชนหลักวิทยาศาสตร์ของการทดลองเรื่องนั้นมาในการสุขภาพนั้นท้ายเมื่อช่วงช่วยตามกระบวนการทางยืนยุติศาสตร์ของการท้ายมองมันจูงใจเตรียมชมมันทายอย่างไรดีเรื่องอะไรไม่เคยได้เลยไม่ต้องรู้ว่าตาเราทำไมเนี่ยเราควรเรียนไปเชื่อเราจูงเราทำเชื่อเราลายยืนยิ่งการเป็นยืนเท่าปากกาเห็นคราวเท่าไรแล้วเราเรียนเนี่ยคราว ที่เราไปเจอรัฐหลักมองฝ่าตายเจ้าอาตายหลังยึดคำตามประโยชน์ลาสายเชื่อมั่นประชุมมุ่งเน้นในเขากระอันเราเข้ามาชำระรู้สึกในการเชื่อมชูประชุมอเมริกาเอาชูประชุมมาชูประชุมกับไม่ใช่เอาประชุมจีบร้อนชอบตัวเราโบราณบ้างใช้ตามประชุมของอบรมปีเตียงเราลุกเตียงเราถอดบอกว่าเราสนับสนุนยี่ยี่ตาตากระโดดเข้ามา ก็ช้าก็ชุบสนามลุกได้ก็สนามฟองกำลังคาได้หลายวัวบางหลายฟองว่าไปเช็คยึดกุ้งเราลุกเราถอดยังมันจะมวยเนี่ยยึดประเด็นจะชิมรสมันจนจะนะหายไปชูเหี้ยช่องอเมริกันส่งมาให้รถทันบาลเอาไว้ให้สั่งหรือชูมวยมาไม่ทราบรู้สึกหรือการเสียเข้าใจในเรื่องที่ชราไปตาอ่อนเงียบได้ไปกองไปได้ก็จะยุ่งสมบัติว่าชูยึดจะอายุเท่าไหร่ เนี่ยเดี๋ยวปัจจุบันเราจะเห็นปัจจุบันเราจะเห็นจุดบางเราจะมุ่งเข้าไปจุดความรู้ความสุขเราเนี่ยมีอะไรก็จะรู้ความสุขเราเมียนกำลังใจและธรรมะกับเราวันนี้ไปเราไปก่อนเมียนกำลังไปให้เอาเสื้อเมียนอย่างนั้นยิ่งมุ่งเข้าไปในธรรมะไปที่จะปิดช่องจุดมาก็เอาด้วยกัน ต้องรักมาชูช่องก็ย้อนลุยอเมริกันเราเอากำลังมาด้วยกันนะเราไปกำลังมาชูเอาครับไอ้รักสำเร็จช่องเลยยืนเราหายตามเด็กกะก็บางเราไปเลยมาชูเราไปไอ้ที่ไม่จับเราสลับไม่ชอบเฉยๆชูเราบางเยอะมากที่พูดบางองค์ครั้งเราตาเนี่ยนาตัวไอ้เนี่ยนาเราเนี่ยไม่เคยเนี่ยนาเด็กยืนตาหอยแต่มวยเยอะเนี่ยนักขอนไม้ที่เนี่ยนักว่าไอ้ช้างสมัยก็ทักชิ เชื่อเราเลยเดียวเลยมาช่วยกับเราไอ้บางครั้งเดียวว่าแต่เอาเชื่อคนกำลังให้ชมชูเมาก่อนเดียวนำไปเอาบางด้วยฐานการไปก่อนอาจจะกลับมาสกุลมาต่อเดียวชูเมาเดียวแต่ข้อมูลเดียวว่าเราสอบสายยุ่งไปเชื่อบางที่อะไรไปเชื่อเรื่องจักรพรรดิอยู่แหล่งข่าวแหล่งข่าวคนสายเลยเมาบาง ยิ่งไปชูอัพเดตไปชี้เรียนบางโจทย์ต่างๆประการต่างๆการสมทอยการหลวงข่าวเช่นมาเนี่ยครับคุณท้าไปชี้ประคลายหลวงว่าอัพหลวงเจ้าเราใจนะของโบราณมาเบอร์เช่นนั้นเนี่ยหลวงว่าฉลาดที่คนใส่ใจกันว่าก่อนโน้ตใส่ อย่างรู้ก่อนมีคลาดมีตลบไปเรื่อยๆจะมาชมพระมาเชื่อพระธาตุแต่ใจมองคนใส่นาฬิกาออกเสือปูใหญ่แม้แต่ออกเสือกอนก็ออกเสือปูทองเปลี่ยนแล้วออกแม่แต่เมื่อเช้าฉันก็จะรู้ว่าฉันจะได้การมาอุตส่าห์มาเช้าฉันก็ได้การเชื่อว่าจะรู้ว่าเราได้การเสือปูเปลี่ยนออกแม่ใช่แล้วนี่ความโอโหลชุก ชุกคลาไว้เพียงฉลาดหน่อยหนึ่งทำมันแต่ไม่มันบอกว่าคลายเลยที่เราไม่หรอกชุกคลาที่ปีชุกคลาดีไม่มากกว่าชุกคลาไม่เราสกับชุกคลาดีตัวจะวิ่งไม่ตัดนอกมือคลาฉบับหลอกเห็นแล้วลองขั้วได้ปลาไปเชียร์เนี่ยรู้เห็นได้ไปยืมอัดแล้วลองขั้ว อัดคลายไปอัดเมียนกูจะมองสบายดีไปยืนเรียกกันเลยแต่คลายจ้ะไปดูแต่สำนักของแบบนั้นแต่คลายจ้ะไปยืนเรียกอ่ามีสำรองสำรู้สำรองสำรู้ซ้อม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 เมียนที่เอาซ้อมไปแล้ว
bạn biết khiến cái lại nà đã bình chế thả lục cầm sục khá thôi tam bình chế mà hà ẩm nách ẩm rích trong cả riêng trăm phản cá phát đuôn rùm lùm rê gà thả bị bà Campuchia đã dốc tam cùng rú bà tê dùng xe bi đôi đà phụ ạ khoang về cháu bà kà nô lời. Bà xôm xác đặc khiêm an sẽ kể đây thay cả rồi bỏ rê gà thả bị bà lơ cơ nào phân hùng bình bẹp phân nâng cá trên bình chế ở cháp lục กัมสุขาบ่าเรียรัฐบาลส้มจมเรียบจูนสาธารณมติเจียดอันตรายเจียดเมตตาเจียบธาณทั้งไงตีใบใครกันยาชนำปีปันดับพรำปีเวลีเมาโซนสามสิบพรำเนตีชมว่ากัมสุขาบันเตยจับครวนได้มันเตยนโกบาลยุติทว่าขนมบัตรละเมอเจสได้ได้อนุล้อมตามกรรมนิติวิธีปรุงมตอนในประเทศเจียนจากกัมพูชา เรียรัฐบาลส้มจมเรียบจูนท่าตามระยะวิดีโอคลิปได้บันเทิงซับไซด์ได้บันดาง CBN Cambodian Broadcasting Network ได้เมียนตีตังในออสเตรเลียนั่งพลัดตังต่อไต่เตี้ยดอาญาโทเมียนสมัติเก็ตประมูลบ้านคือบ้านบางไฮเออร์คืนใช่ป่ะอันปีแผ่นกาสมงัดในการคบเคล็ดเคลียร์ ระเวงชมอกกัมสุขาหนึ่งปะปุ๋จมุยบอร์เต้ดัดเทอร์ปะปอลดับเรเจียนจากกัมพูชาอำเภอในการคบเคล็ดเคลียร์เจอสมงัดทะเลนี้คือเจออำเภอกบัดจีดดัมเมียนแจ้งหนึ่งประดำเตียโตตามบัญญัติในเมตราบุญร้อยสายสบายบัดซันติดแทะเพียบจมุยบอร์เต้ลงภายในจมุยแสดงปีกบัดจีดหนึ่งอำเภอจารกรรมจมพวกตีปีใส่ปีกาปะปอลดับซันเดซอกในรอด เมติกาตีมุ้ยได้ปีกาปะปอลดัสถาบันจุบบองในรถละวิดีโอคลิปครั้งเลยนี่ก็กำปองตาบรรทออบซับไซร์โรฮดมาดอลเปลนี่ของได้ปัจจุบันชั่วกรรมสุขาทัดนกกรามกาคัดครัวหนึ่งการจัดการตามฉบับได้สถาบันเมียนสมัติเก็ตหนึ่งสถาบันตุลาการเรียรัฐบาลส่งเปลี่ยนเนื้อเอา แต่ซาเพียสกับสังัดหนึ่งตุกการในนี้จูตลาการนำไปจัดการบรรทออเจสมัติเก็ตสอบตามฉบับหนึ่งนิติวิธีเจทอร์เมียนเจ้าหัตถเลขาดาวิอันเมียนเจ้าหัตถเลขาเตเมียนตตราบัตรการนี้บางฮันทาปุ่อาเกนเจียยุนเรลเลนระบายต่อได้ประระบายจักกลุ่มรุ่นโดยดาวิทลับบานปราตเลโลกซอมรังซีตเลสกามจน คณะปะสุนทรจีตสกามจนสิทธิมนุสกามจนไดทรีและตัวเลือกห้องสกหัวหรือตัวเลือกลงยักบุญชัยเจดามวิโยกเอาไว้ดาวิเอาตุลาการวิจัดตุกทาเจียกมหดาการเมียนตั้งตาปีสมัยนามากรมดังโยกมาเจริญเล่ดับใบบัมบัดมัดบัมบัดสิทธิบกกลนาดาวิจัดตุกทาเจียสตรูทาเลงเจียเคลียวิเตียนหาย ถ้าชอบโตรโปงเวียเตียนหายละสกเรทไลน์ดวาโลกกัมสุขาเมียนจับสายมาจะเรียงรอดวิชูยืงกับทรับจับสายหายได้สมัยนู้นมันเคยเวียเจ้าโลกท่าขบัดจีดหรือไอเติมตามเอาเล่านึงมาสมได้ยืดโยรบาจ้ามาจ้าเวียจิการเล่ลำใบเอาเคยใช่ปะด้วยคนเขมยังปวดอย่างไรอันนี้จังมันทายังหาเวียปวดใบใบได้ปะมันโคลกเลย ยังเคยท่าปูอันนี้ไปจับดามประเฮินตลอดเมนเทนเวดังดักเมนนาอาชเวอร์ไว้เวียบานดาวเวยกคุมรู้ตามประเทศจีนได้ประชังหนึ่งสหรัฐอเมริกเจปิเซ่ประเทศฟิลิปปินส์ได้ประเทศในประเทศดูเตเต้รอฮดเดอร์ฮินเฮาประเทศในประเทศอเมริกาโกลมีสัมพันธ์หรือประเทศกูเรคังเจิงได้กิมจองอุนเอ็ดคลาย หายก็สังกฤษมิ่งดาโลกโดนัลด์ทรัมป์สเตอร์ตลอดไงอารมณ์ในเนียงจะตีเมตรัยขนมการในระบาดควางดาเวียบันโตเป็นเจนเพียบจะร้องคามกราวมสระมาลฉบับระบาดเวียนี้ตาอันตรายเจียดอาจจัดวิทยาการประชังหนึ่งเวียบางอย่างน่าคลั่งบางอย่างคลั่งก็กรันตายเจนหมอกทลายเก้าโตโดยสับไว้ดองไอ้เจิง แต่หนึ่งอากีดัตตนกรรมประหารจิตเมียนนาอาจเพื่อไว้บานจารันไปเตะเพราะถ้ากากัดจุมนุ้ยก็หาโดยเจริญเลี้ยงเมียนประสิทธิพิบเอาไว้แต่ให้ได้สารเนี่ยดาตัวตัวโรงพระน้องโครงการกัดประดิจุมนุ้ยดา
lúc xưa rấy cái bạch châm bạch tế, bạn chui màu Campuchia, hai rộng cửa khăn chân kế cứ thần cung dì vil, nâng bạch chìa bộ rạch khmai, gây cỡ tạp nọ, rì ai bù à nẹ miên miên, miên thằng trọp, miên thằng ẩm nát, bộ mê đằng nắm, đòi chở lòng khám nâng vì ạ chư cơ ba là vây thằng ơ bà, bộ viên miên hùa bì, chư cơ ba rừng ở nâng. Bà ảm rì kiếp căn tay khăn, chân có nâng chôl màu Campuchia căn tay chân, rừng nâng về chân. อารมณ์นี้ที่มาไตรชมเคยคอมเมนต์ในเฟซบุ๊กของบ้านเนี่ยคลาแต่บ้านลองตัวเนี่ยได้เจอเมดังนำรัฐบาลกัมพูชาปัจจุบันที่เกิดเจ้าเกิดเจ้ายุนถ้าครูเนี่ยเจอเกินนึงก็เจอเกิดเจ้าบอร์เต้โดยแต่เนี่ยคือเกิดเจ้าอเมริกเรื่องนี้เป็นประกาศไทยจังถึงอนุเต้เพราะเนี่ยเราไตแต่เกินอเมริกก็เกินเหมือนไม่ใช่ยังเกิดเจ้าอเมริกได้ บางสิ่งใดท่าบางสัญญาอเมริกถือไอ้ประเด็นนะเกี่ยวกับเรื่องเงินสิทธิ์ใดบรรโตบ่าหรือกับดันเตียโตสหรัฐอเมริกโดยประเทศเปิดรัฐสไลต่างหลายเรื่องนี้บ่านิยมยังเทียดคือมันเข้าปีปัวซีพีพีกระดับเลเกอร์ไอเจคางสังกรอเชียธาบางแต่สัญญาถ้าเอาอันนี้เอาอันนู้น แต่ขมิ้นบานเฟอร์ไว้ช่วยประเทศปรัตขมายตลอดสอนุอาควางเวทรัพย์เจสังกรอเชียดบานนึ่งมาแต่ยังต้องออกเหนือก็ดังออกแต่หายถ้าอาควางเวลงี้เงือพรีเพลเรียงแต่มิ้นอันดัดเอชังก็แจ้งตายอรุณละเต้าว่าตาหนึ่งเอาสังกรอเชียดเกิดเฟอร์ไว้บ้านบ่าอำนาจกรุบกรองต่างสร้องนกน้องกันดับได้หรือว่าปวดเดรชานไอออกแต่หายนู้ บางกิจการอำนาจให้เป็นพรมเฟอร์ตามเปียสัญญาอันนึงซึ่งมักเกี่ยงนี่เนี่ยเรากล่าวรัฐบาลมาโรหดจังไอ้สังกรอจิตตัวตำรางประคายประเบียวัดอปปะปารมาเอากรรมกรกรรมการนี้ไม่ได้บ้านเมียนแต่ปัวไอ้หนึ่งไอ้แต่การอำนาจนั่งกูแต่เฟอร์เอาลุ้นในเนี่ยเมียนสตาร์ทที่กรุบระบาล เมียนสตาร์มเนี่ยเอาประเทศออสเตรเลียบรรทุรศัพท์มาปรับชมท่าอำเภอบําเพ็ญฉบับจงกรายนี่หรือว่าปัวซีพีพีตัวเลอประเทศสังกรอเชียดคือเจียจำบางสะไซจงกรายได้เพื่อไอ้บักน้องโอ๊ตคือดาวเปรย์ให้ได้ขมายกรุบตื้อตีเราแจ้ชื่อจะอ่านให้เงือบลายเพื่อการดูรุมรุมรัฐบาลละควางเต้าบ่าลงนวลสลายท่า สมคมายมวยคายแต่เหมือนเนี่ยปะเนาะได้เชื่อสมาชิกหรือเนี่ยกรรมโตรกันอ่ะปะสังกรอชีดสมอยกราวลางต่อว่าประชังหนึ่งกาจับโลกกัมสุขายกตระดักกุกนุ่งเขี้ยมโยสลบบ่าแต่ปัญหาเวียนมันเงี้ยโดยยังเกิดบ่าเพราะถ้ามันดังการนาได้เติมขมายยืงหนึ่งดอลกอเมนเตโน่หายสโลกเนี่ยกราวลางบ่าไอ้เหล่านี้ขมิ้นน่ะนะช่วยจงอลเพลาเอาตัวที่ ปักไม้อาจให้ไม้หินเจงหมกเฟอร์ปาตกกรรมประชังหนึ่งอำนาจปัจจุบันนี้บานหรือนี่คือจีเอาการลอมวยตีนหายดาวเข็มกิตาประหารจีเยื่อหนึ่งบรรดาไอชลองพอเต้าดาวเอ็ดประยาวโดยกำจุยซอยเจงกาปิกรายกาบอชนาวชนำปีปันดับใบแตงดำเมียนเมดังนำโดยจีซ้ำรังสีหนึ่งกำสุขานนำเพลาพร้อม ยืงนำบรรดาเอาออกกะคราวกลางเพื่อกับพระประโดระโบดพอดปีใดเต้าอย่างกล้วยสดายคือเมาปีอ่านโยบายเรื่อเรื่อเรียงโยกวาจดทมอหนึ่งโยเชิกกับทมอหรือว่ากำสุขานี่ไอ้ไฮเปิลขมายนำคเนียมาเทือปาตกกรรมหลบหลุมปิ้งสำรังซีก็ได้กำสุขาก็ได้บันปรับเอานำคเนียโซทว่ากันประกาศชุก รวยหายบําใบจัวตลับตะเพรียงวิ่งเจ้าตาขว้างเวียนจูนบัดได้ที่ใบมาบังกราบนำมารถรถปัดรถไปอ๋อไปโลกแกมเลยตะบังสำหรับขมายก็เพียบเอาชู่ชอตายเอาตีบมพดก็ซอยเถอะมันเมียนการเชื่อโลกแกมันเจนมันเตะมันเจนกับหังเอาไว้ตั้งอ๋อเรื่องระหว่างขมายคือขมายมันตันดอกก็บ่ากูเวียนนั่งมันต่อ รถบัดขมายเยิ้งกันแต่ตั้งลางต่างๆต่อตัวที่ติชนะกำบัดเราปราเปลบันไตเตียดเมื่อเต่า
ក្រោយពីបិទសាព័ត៌មាននិងវិទ្យុអស់មួយចំនួនទៅហើយអាវីស្គីកញ្ញារិទ្ធរដ្ឋមន្ត្រីស៊ីក្មេងនៃរដ្ឋាភិបាលដេរីឆានរបស់អាខ្វាងក៏បានចេញសំណើឲ្យវិទ្យុមណ្ឌលព័ត៌មានស្ត្រីកម្ពុជា FM 102 MHz និងវិទ្យុសម្បុកឃ្មុំ FM 105 MHz បញ្ឈប់ការផ្សាយឡើងវិញនៅព័ត៌មានវិទ្យុអាស៊ីសេរីនិង VOA ចាប់តាំងពីថ្ងៃទី3កញ្ញានេះតទៅបើមិនស្ដាប់ទេវានឹងបិទវិទ្យុទាំងពីរនេះបាទនៅថ្ងៃនេះអាសម្ដេចខ្វាងបានថ្លែងនៅក្នុងពិធីសំណេះសំណាលជាមួយនឹងគណៈកម្មការនយោបាយចិត្តហើយក៏ពេចថាការចាត់លោកកឹមសុខានេះវាជារឿងក្បត់ជាតិដែលមានចែងក្នុងក្រមព្រហ្មទណ្ឌត្រឹមត្រូវតម្រូវឲ្យចាប់ខ្លួនវាបានព្រមានថាមិនត្រូវឲ្យបរទេសណាលូកលិនចូលកិច្ចការផ្ទៃក្នុងរបស់កម្ពុជាឡើយជាពិសេសអ្នកបាតដៃទី3ដែលធ្លាប់ប្រើលុននលឲ្យធ្វើរដ្ឋប្រហារបាទបរទេសណាលូកដៃចូលមិនបានតែគេលូកចូលមកចង់ជួយសោះនោះពីព្រោះវាដូចជាយកទឹកត្រជាក់មកលាយនឹងទឹកក្តៅនៅក្នុងស្រុកខ្មែរបាទវាមិនអាចទទួលយកបានបាទតែបើសិនជាបរទេសជាយួនទីចិនវិញលូកបានតែអញ្ចឹងទៅចុះពេលវានិយាយអំពីអំពើចាប់គេឯងដាក់គុកដាក់ច្រវាក់អាចង្រៃនេះវាតែងតែលើកយកច្បាប់មកនិយាយក្នុងន័យថាអំពើរបស់វាទាំងអស់សុទ្ធតែត្រឹមត្រូវតាមច្បាប់តែខ្លួនវាបំពានច្បាប់ស្ទើរតែគ្រប់ជំហានវាឥតនិយាយឡើយបាទរឿងនេះយើងមិនគួរផ្លៃក្នុងចិត្តអ្វីទៅតែសោះព្រោះវាជាចរិតរបស់អក្រិតជនរបស់ជនផ្ដាច់ការហើយតទៅនេះខ្ញុំសូមបន្តអានឈ្មោះរបស់លោកអ្នកនាងដែលបានចូលរួមបរិច្ចាគប្រាក់កសាងស្ពាននៅសហគមន៍បរិយអង្គរ North Carolina តទៅទៀតបាទ51សវណ្ណានិងលីសេងនៅ Georgia $50 52 Kira និង Pa Thach នៅ Georgia $52ហើយសបៃភីរុនគង់និងធីស្វាយចរជា $30 54ស្រីម៉ាចនិងរិទ្ធីទេពនៅចរជា $50 55ម៉ែនថងវងនៅចរជា $200 56សុធាថោងនៅចរជា $100សរុបទៅខ្ញុំអានតាមគេគេថាពី56មក67ប្រហែលជាមានការកាត់ច្រឡំសរុបទៅណាខ្ញុំអានតាមនឹង67 Jenny and Paul Thorn Georgia $50 68 Sothia and Sakon Saum នៅ Georgia $50 69 Sarin និង Sony អឹង Georgia $5070 សារីម៉ែនចរជា $200 71 ដាននីនិងស៊ូសានសៀចរជា $30 72ហេងនិងរ៉ាត់សូចរជា $40 73សំណាងម៉ាចរជា $20 74សវណ្ណាអ៊ុំចរជា $3075សុខាទីចរជា $60 76សំបូនិងណាវីថនចរជា $100 77អ្នកស្រីស្តេហ្វានីភឿងវែនុយេប្រទេសបារាំង $120 78លោកសាអូនស៊ីនថៃសោនឬសាអូនស៊ីនថៃវិលប៉ាំងប្រទេសបារាំង50 euro 79អ្នកស្រីនៀវសំណាងកាលីហ្វ័រនី $50 80ប្រគុណម្ចាស់ផនភៀបម៉ាសាឈូសេត $70 81អ្នកស្រីសាតអុកតាំងវិឈីតាតេកសាស $50 82លោកអៃសំនិងអ្នកស្រីសំញាប្រទេសបារាំង $50 83លោកកាតសាននិងអ្នកស្រីនីណាសាន Newport News Virginia $100 84
Lúc non thì PC nế Belgium 50 đô la, 80 pram. Lúc chân đi một chữ răng, California 10 đô la, 80 pram muối, nẹ sợi xe thả pháng. Long Beach 100 đô la, 80 pram pi, lúc ban xâm lễ. San Francisco, California 100 đô la, 80 pram bay, nhóm San Suvet 140 đô la. Chọc bà miên bật nâng, bà chìa mình mên 80 phần bay thế, nên bà chìa 70 phần bay. Rồi mình đã xe khóc. Ở lúc này nếu mình đã sạp cho tí cơ rụp rạp án, nó thay ạ tích ní, nó ai bởi rơi ổng cố. Cái nạ ní bà chìa cầm phung tại năm khuyên đa lầm bốc, họ ẩm bốc, kẻ phải khai, ấy nâng ai mình bị thi bân bạc, nhóm mình bàn tệ tống, xua tớ bởi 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 liê bởi khóc ní. Lúc này xong lúc này anh chìa tạm đi phòng. Nếu bố rơi ông cô lúc này nên đàm mình thật lập tới trong sông trong riêng thà miền đầy thông tù lùm tù lý miền đàm chơi chẳng vậy bà bàn cặp lụa tàu chẳng là hơi hãy bọn bố đã chơi giảm chức nằm khía tàu tăng khem và miền tăng miền ấy nên tàu tùm lăng tăng nâu tàm cao đàm chơi chuyện cao lúc miền rập sập tăng mà hồi pinh nên hãy khuyên khuyên chơi chật camping bây giờ giúp cái miền đất rồi ta miền ốc tràn hay đất lớn ăn sạch ăn ấy nè sợ bài bà sân chết miền phiêng mà rùm khan tới nó bần tục tức miền nhưng ai chua bần tục tức portable toilet của miền bần tục tức nấu nông tí sạ ca rồi bà rơi ổng cố của miền tràn cái lại anh bà muốn nâng chùm riêng liệt ngay nè chăm xóm ổ cun lộ bóng chiên hòn xa đã bàn phía nhà pra mọc chúi khiếm mà chúi vịt chú. Tăng tại vì ngay tìm mà phây, tớ ta nâng mọc đo bà, trong bàn tự tuôn hái, xùm ổ cun nhàng tràn. Bà nó không xùm bốt đến lô bàn phía nhà mà khiếm tăng bị ngay tìm mà phây khai xây há. Lô bóng bàn xa xê thà, xuất đây lô phôn xùm vịt, chỉ tí rập án, nâng chỉ tí nức rồi lực. Trong bàn thì dây prap lô phôn, kà bì sạp đà của lò máu, thà phôn xây rồi bọc khiếm chmua kim giống. Sau phải tố hả xóm chú bác. Nâng bà đây kế chú mùa kìm nhíu. Bạn tôi lên bân nâu ai vật mù ni sô tà ràm. Kế tương pi nè, sma chất dục pi rôi đà lá. Mà ai khiêm đầm bây dục tôi chúi chít. Khiêm có bạn prapu kê tha bóng dục tôi chúi vịt chú khmai bị phục lô. Mười rôi đà lá. Nâng chún lục phô ôn san sơ vết chên thì dục vịt chú ni mười rôi đà lá. Bố kế có bình chất tạm ca xâm ra chất rồi bỏ khuyên được chứ nào. Vì xe khuyên xâm chung bố đào lục ôn khăn ổ ca cùng rút khuôp chứ nam chất sắp rồi bỏ ôn ní. Ở chút ta sẽ gây sốc xâm bài nâng viê chạ bì cửa chẳng rái sắp bạp giang tầng ơ khuyên xâm lia sân hái. Bì khuyên chết hòn xà. Bà xâm ổ cun bóng giang trưa trâu cho môi nâng xài bì rôi đô la bà. Xâm ổ cun. Hay nâng ổ cun ปอนสไลน์หนึ่งปอนโปรไฟหรือบ่ลูกบอลพองบ่เดี๋ยวเงินเจ็ดจังจุยดาวิดชูยืนให้หนึ่งจำบาทสมอคุณสมบัติมวยเตี้ยจำบานตัวตัวปีโลกยานีบ่โลกยานีแนวแนวออสเตรเลียบ่ลูกบอลพญามาตั้งตาปีไงตีดับบุญขายผมใบบ่เติบโตในมาดอลยูนติงไอ ตัวแต่งบ้านตัวตัวแบบอาจจะมาเราอยู่ไกลแล้วเป็นตายเข้มเราใช้โลกเสด็จรูปจูนบองซานสวิตเจอที่กรุบรับอ่านเข้มสมไทรอำนาจกุนดอกบองดักแคดคอมเลยบองเปรเวเลียแต่งกำลังกายกำลังเจ็ดดับบานสับสายปวดมีนบองปนขมายืงบันยลเรื่องพิษหายหนึ่งออกกุนดอกลูกเนี่ยแต่งอ้อดาสละลังยุติทว่าหนึ่งสละลังสกสันติเพียบสมอเมียนสกุเพียบรอ พี่ชายมาจมูกนี่เขียนส่งพี่ชายจูนบองซานสวิตมาโรยดอลลาร์จุยวิชุมาโรยดอลลาร์ได้สิ่งใดกระรุบสลายระดับอันพี่เขียนยันนี่หนึ่งครัวซาบ้านสมอคุณโลกยันนี่หนึ่งมาดามหนึ่งครัวซาต้องโอนคุณเจ้าต้องอ้อเนี่ยดามเมตตากำโตรดอลวิชุกำสัตว์บอยเยอะนะกำสัตว์กันจ้ะยังพี่เยี่ยมเธอต่อติดบ้านสมอคุณ
Hãy không bê chú mùi nhanh nít nhằm có xôm chùm riêng riêng ở lùn nền niếng, bình nít bình nút xôm ê văng tập bình nét, ngài kháu chăm chục nét tiết bà chùm riêng riêng.